คนเฮาสิเคยทำผิด ทำบาป ทำกรรมมามากมายเพียงใดก็ซ่าง ถ้าเฮาเข้าใจเขาว่า ถ้านึกถึงเมื่อไหร่ สมมุติว่าเป็นแนวบ่ดี แนวที่คาใจเจ้าของ นึกถึงยามใดเศร้าหมองกังวลยามนั้น เนี่ย นึกถึงปั๊บ นี่แหละไอร้อน ไปนึกถึงสิ่งเหล่านั้น ฟ้าฝนตกลงมาได้ นี่แหละคือภพมันเกิดขึ้นแล้ว เข้าใจว่าล่ะ อันที่นี่ แม้นเฮาสิทำบาปกรรมมากมายเพียงใดก็ตาม ตัดจิตเจตนาออก ความคิดถึงนี่ตัดออกปั๊บ เข้ามาสู่ลมหายใจ บาปกรรมนั้นหายไปเบิด อกุศลกรรมเก่า แม้นสิมาให้ผลในปัจจุบันขณะ ไม่อาจสามารถให้ผลได้ บ่สามารถให้โทษเฮาได้ในขณะที่เฮาอยู่ในลมหายใจ เข้าใจว่าล่ะ มันให้ได้เพราะว่าหยัง เพราะว่าเจ้าไปคิดมันมาเอง จื่อไว้โลด ทีนี้เฮาสั่งสมกองกำลัง แม้นอกุศลกรรมเก่านั่น บาปนั่นสิมาให้ผล เฮาบ่ฮู้ว่ามันสิให้มื้ออื่น มื้อฮือ หรือมื้อใดก็ซ่าง แต่ว่าเฮาสร้างกำแพง เฮาสร้างกำแพงของเฮาเองกั้นไว้ เลยเอิ้นว่าสั่งสมกำลังจิตนี่ สั่งสมความมีจิตเป็นหนึ่ง สั่งสมมันไว้ มันก็มากขึ้น มากขึ้น มากขึ้น กำลังจิตบ่วอกแวก เข้าใจว่ามันมากขึ้นก็เลย มันบ่คิดถึงอันนั้น คิดถึงอันนี้นะ เพราะมันสิแน่นิ่งอยู่กับลมหลายขึ้น หลายขึ้น มื้อหนึ่ง มื้อหนึ่ง 2 ชั่วโมง 3 ชั่วโมง 4 ชั่วโมง 5 ชั่วโมง อกุศลกรรมเก่าในขณะนั้น สมมุติว่ามันมาในชั่วโมงที่แรก เฮาก็ทรงฌานอยู่นี่ มันก็ให้ผลบ่ได้ ดีบ่ดีน่ะ เป็นเจ้ากรรมนายเวรจั่งซี้ สมมุติว่าเขามาทวงเอาหนี้ เขาก็ได้หนี้ เขาก็ไปล่ะ อโหสิกรรมไปเลย เนี่ย จั่งซั้น เฮาบ่ฮู้ว่ามื้ออื่น มื้อฮือ มื้อใดมันสิมา หรือปีหน้า แม้กระทั่งชาติหน้า เนี่ย มันให้ผลไปตลอด ต่อๆ ไปพุ้นเด้ จนกว่าว่าสิเข้านิพพานจั่งเบิดเด้ อิหยังก็ซ่าง แต่ยังมีความเกิดอยู่นั่นนะ กรรมเก่าบ่ว่าบุญบ่ว่าบาป กุศลและอกุศลยังให้ผลอยู่จั่งซั้นเนี่ย เป็นจั่งซั้น ฉะนั้นจึงว่าสร้างกำลังลมหายใจของเฮา สร้างจิต จิตหนึ่ง ความคิดหนึ่ง ความรู้สึกหนึ่ง เพ่งอยู่หม่องเดียวนี่แหละ บาดนี้เลยเปรียบเทียบอย่างหนึ่งคือว่า ทำบุญหนีบาป บุญคือความสงบเย็น บาปคือความกังวลและเร่าร้อน เฮาสร้างความสงบเย็นเรื่อยๆ เรื่อยๆ กำลังเฮามันเลยตั้งมั่น จัก กำลังสติของเฮานี่ล่ะตั้งมั่นน่ะ สตินี่ล่ะตั้งมั่น บ่วอกแวก แม่นอิหยังสิมากระทบกระทั่ง บ่ไหวออกไป บ่คิดออกไป บ่ไปปรุงแต่งให้มันได้ดังใจ มันนิ่งอยู่จั่งซั้น เฮาก็เลยสิเห็นหลายสิ่งหลายอย่างเคลื่อนไป ทุกสิ่งทุกอย่างบ่เที่ยงแท้ บ่แน่นอน เกิดดับ เกิดดับ เนี่ย มันก็ค่อยเห็นไปของมันเอง ฉะนั้นสติจึงสำคัญที่สุด สติคือความสงบ สตินี่สงบอยู่จั่งซั้นแหละ ตั้งมั่น มันก็ตั้งมั่น ตั้งมั่นอยู่กับลมนี่แหละ สิเอาหยังไปตั้งมั่นกับสิ่งใด ตั้งมั่นอยู่กับลมแน่นิ่งไปเรื่อย บัดนี้มันเลยบ่สะทกสะท้านสะเทือน เวลาเขามาด่า เวลาเขามาย้อง มันก็สิฮู้อยู่ซื่อๆ ฮู้อยู่หั่นแหละ บัดนี้คำว่าปัญญา โดยปัญญากับสังขารคือเก่านั่นแหละ ความคิดทางการรอบรู้ในกองสังขารเอิ้นปัญญา ถ้ามันพอใจกู มันก็ย้องกู เนี่ย ถ้ามันบ่พอใจกู มันก็ด่ากู นี่ เห็นความเกิดดับในแนวจั่งซี้แล้ว มันก็ว่างไป